លោកឧត្តមថ្លែងតួឈឿនសច្ចិតស្នងការនគរបាលខេត្តកណ្ដាលបានអញ្ជើញចូលរួមពិធីរៀបចំបើកវគ្គបណ្ដុះបណ្ដាលស្ដីពីច្បាប់បទបញ្ជានិងនីតិវិធីព័ត៌មាននេះឧបត្ថម្ភដោយ នៅថ្ងៃពុធទី20ខែមេសាឆ្នាំ2022វិលៀមម៉ោង14:00នាទីរសៀលនៅសាលប្រជុំស្នងការដ្ឋាននគរបាលខេត្តកណ្ដាលបានរៀបចំបើកវគ្គបណ្ដុះបណ្ដាលស្ដីពីច្បាប់បទបញ្ជានិងនីតិវិធីសម្រាប់ការបោះឆ្នោតនិងក្រុមសិលធម៌សម្រាប់ភ្នាក់ងារសន្តិសុខបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិទី5ឆ្នាំ2022ក្រោមអធិបតីភាពលោកឧត្តមស្នេហ៍តូឈឿនសច្ចិតស្នងការនគរបាលខេត្តកណ្ដាលនិងលោកផានរិទ្ធិពលប
không việc mình đâu mình ta khang lử miền sài khà cam nó có bán nâng con rìa vô hạt tiền đọc mùi sọc rống xa rốc châm nuôn mùi rồi học sập bằng bùn nè sắp bạc cam sạp bù sẽ thay thí miền phần lật sạp bù bọc áo sạp bù liền chán sạp bù chút ớt đọc bằng cốn sạp bù bọc áo mà sáu nâng tức ra ốp đại miền con nập hiệp lõ nâng đầm lại xăm rống công trọp là tập hợp máy chui ai bà chìa bà rốt miền càng nhịt vơ Facebook page con khám ai sạp bù khám ai.